చూడండి ఫ్రెండ్స్, సింపుల్గా వెలిగిందా ఇది. హలో ఫ్రెండ్స్, వెల్కమ్ టు నాగంపేట విలేజ్ వ్లాగ్స్. సో ఇవాళ ప్రోగ్రామ్ ఏంటంటే, మనం ఇంట్లో డైలీ వాడే ఎల్ఈడి బల్బులు ఉంటాయి కదా ఫ్రెండ్స్, తెల్ల బుగ్గలు. అవి ఖరాబ్ అయిపోతే పడేస్తాం. 1 year 6 months 8 months ఇట్లా కాగానే పడేస్తాం. ఖరాబ్ అయిపోయినాక వెలగకున్నా కూడా, ఇట్లా బ్లింక్ అయినా కూడా పడేస్తాం. సో అట్లా పడేయకుండా చిన్న టెక్నిక్ తోటి చిన్న సాల్డరింగ్ చేసి వాటిని ఎట్లా రిపేర్ చేసుకోవడమో సో ఈ వీడియోలో చూపిస్తా ఫ్రెండ్స్. సో చూడండి ఫ్రెండ్స్, ఇది ఫ్లిప్కార్ట్లో కొనుక్కోవాలి. దీనికి 300-400 ఇట్లా అవుతాయి. దీంతో మనం ఇప్పుడు దీన్ని వాడుకోవాలి, మంచిగా వేసుకోవాలి. సో ఇది ఫస్ట్ హీట్ చేసుకోవాలి. ఇట్లా ప్లగ్లో పెట్టి ఇంట్లో హీట్ చేసుకోవాలి, ఇట్లా పెట్టుకోవాలి. ఇది వస్తుంది ప్యాకేజ్ తోటి కొంటే ఇది వస్తుంది. దీన్ని ఇట్లా కాసేపు ఒక 10-15 నిమిషాలు హీట్ చేయండి. చేసినాక బుగ్గలు తీసుకోండి, ఏదైతే ఖరాబ్ అవుతుందో ఆ బుగ్గ తీసుకొని చూడండి, ఇట్లా ఓపెన్ చేయండి. ఇట్లా అంటే దీన్ని బట్టి ఇట్లా అంటే వెళ్తుంది. ఒకవేళ వెళ్ళకుంటే ఇట్లా ఉంటే ఇందులో చిన్న గ్యాప్ ఉంటుంది. వెళ్ళకుంటే ఇట్లా పట్టినా కూడా వెళ్ళకుంటే చిన్న గ్యాప్ ఉంటే ఇట్లా తీయండి. ఇట్లా ఆ గ్యాప్ తోటి ఏదో ఒక విధంగా కష్టపడి ఇట్లా వెళ్ళదీయండి ఫ్రెండ్స్. తీసుకొని హోల్డర్ ఉన్నా కూడా అలా పెట్టుకొని చూడండి, ఖరాబ్ అయిన బుగ్గ తీసుకొని ఇట్లా చెక్ చేయండి. ఇట్లా పెట్టి చెక్ చేస్తే కొన్ని మొత్తానికి రావు, కొన్ని నచ్చుతాయి, కొన్ని బ్లింక్ అవుతూ ఉంటాయి. వాటిని ఇట్లాంటి ఒక వైర్ తీసుకోండి, చిన్నది తీసుకొని రాగి వైరు ఇట్లా తీసుకొని ఇట్లా రెండింటికి జాయింట్ చేయండి. ఇట్లా వస్తే డైరెక్ట్ ఇదే దొరికింది మనకు, దొంగ దొరికింది. సో ఇట్లా లైట్ వస్తే ఏదైతే ఇట్లా లైట్ వస్తుందో అది ఖరాబ్ అయింది అన్నట్టు. దానికి ఒకటి మార్క్ పెట్టుకోవాలి. లేకపోతే ఇట్లా D8 అని ఇట్లా ఉంటుంది దీని దగ్గర, దీన్ని గుర్తుపెట్టుకోరు. మిగతాయి ఇట్లా ఇట్లా సెలెక్ట్ చేసుకోండి. ఇది వెలుగుతలేదు ఇప్పటి దాని లెక్క, ఇది కూడా వెలుగుతలేదు ఇప్పటి దాని లెక్క. ఇది కూడా ఇట్లా అన్నీ చెక్ చేసుకోండి. ఇది కూడా వెలుగుతలేదు, ఇది కూడా వెలుగుతలేదు లైటు పెద్దగా, ఇది కూడా లేదు, ఇది కూడా లేదు. దానిలాగానే ఇంకో ఇట్లా పోతాయి, అట్లా పోతే అది ఖరాబ్ అయింది అన్నట్టు. ఇది కూడా వెళ్తలేదు, ఓన్లీ D8 అనేది వెలుగుతుంది. ఓకే, ఇది ఖరాబ్ అయింది అన్నట్టు. సో ఇట్లా గుర్తుంచుకొని తీసేయండి. ఇక మనకు ప్రాబ్లం ఇక్కడ ఉన్నది, దీనివల్లే మనకు వస్తలేదు. సో ఈ D8 అనేది గుర్తుపెట్టుకొని సీదా దీన్ని తీసేయండి. దీనిపైనది ఇట్లా ఇట్లా స్క్రూ డ్రైవర్ బట్టి ఇట్లాంటిది వెళ్తుంది. దీన్ని కొంచెం క్లీన్ చేసుకోండి. ఇది హీట్ చేసుకోండి ఆలోపు. ఇట్లా హీట్ చేసుకొని ఇది హీట్ అవుతుంది. ఒక 10 నిమిషాలు ఇట్లా చూసినాక హీట్ అయ్యేదాకా వెయిట్ చేయండి. సో ఫ్రెండ్స్, ఇప్పుడు మనం ఇది హీట్ చేసుకున్నాం కదా, హీట్ చేసుకున్నాక ఇది వేడి అవుతుంది ఆల్మోస్ట్. ఇట్లా స్పర్శ చేసినా కూడా ఇట్లా వేడి తగులుతుంది ఇట్లా చేయికి. సో ఇట్లా తీసుకొని ఇప్పుడు ఇంట్లో వస్తుంది కదా కిట్లా, ఈ సాల్డరింగ్ కిట్లా ఇట్లా వస్తుంది, దీన్ని తీసుకోండి ఇట్లా. సో ఇట్లా దీన్ని హీట్ చేసుకోవాలి. ఇట్లా కరిగించినాక దీన్ని అక్కడ అప్లై చేయాలి. ఈ బుగ్గకి ఇట్లా అప్లై చేస్తే ఏదైతే ఇప్పుడు మనం తీసినామో ఈడ చిన్నగా ఇట్లా రాయాలి అంతే. ఇలా వేసేది ఏం లేదు, అయిపోయింది. సింపుల్గా మనకు బుగ్గ తయారైంది. 100-120 రూపాయలు సేవ్ చేసుకున్నట్టు. సో ఇట్లా పెడితే అయిపోయింది దాని పని. ఇప్పుడు వెలుగుతుంది కంపల్సరీ. చూడండి, చెక్ చేద్దాం. చూడండి ఫ్రెండ్స్, సింపుల్గా వెలిగిందా ఇది ఫ్రెండ్స్. ఇప్పుడు 100-120 రూపాయలు పెట్టుకొని కొత్తది కొనే బదులు ఇట్లా ఖరాబ్ అయిన బుగ్గనే బాగా చేసుకోవచ్చు. మీకు ఈ వీడియోలో బ్లింక్ అయితే ఉన్నా కూడా ఒరిజినల్గా ఇది లైట్ కాన్స్టెంట్గా వెలిగి ఉన్నది. మీకు వీడియోలో ఇట్లా లైట్ వస్తుంది కావచ్చు, కానీ ఇది ఓకే, పర్ఫెక్ట్ అయింది. సో ఇది ఫ్రెండ్స్, సింపుల్గా ఇట్లా తయారు చేసుకోవచ్చు. సో ఇంకో బల్బు తీసుకుందాం ఫ్రెండ్స్. ఇది వీడియోలో బ్లింక్ అవుతుంది కానీ ఒరిజినల్గా బ్లింక్ అవుతలేదు ఫ్రెండ్స్, అది ప్రాబ్లం అనుకోకండి. ఓకే, సో ఫ్రెండ్స్, ఇది ఇంకో బుగ్గ. ఇంతకుముందు బాగా చేసింది ఇది ఇంకో బుగ్గ, ఇది కూడా ఖరాబ్ అయింది. సో ఇది చూద్దాం. ఇది ఇప్పటి లెక్కనే ఇట్లా కట్టి ఇట్లా ఇప్పుడు సింపుల్గా వస్తుంది. కొన్ని సింపుల్గా రాని ఇట్లా స్క్రూ డ్రైవర్ తోటి ఇట్లా టైట్గా ఉంటుంది, ఇట్లా తీయండి. సో దీన్ని ట్రై చేద్దాం. ఇప్పుడు ఇది ఏ రకంగా బ్లింక్ అవుతుందా ఎట్లా చూద్దాం. దీన్ని ఇంకా రిపేర్ చేయలేదు. ఇది ఇంతకుముందు బాగా చేసిన బుగ్గ ఫ్రెండ్స్.
ఇది వస్తుంది. ఓకే, ఇది ఒక పర్ఫెక్ట్. ఇది తీసేస్తున్నా, ఇది పెడుతున్నా. ఇది ఇప్పుడు ఇంకో ఖరాబ్ అయిన బుగ్గ, ఇది వెలుగది లైట్గా వెలిగింది చిన్నగా. ఇది డిమ్ బుగ్గ, ఇది డిమ్ము, ఇది ఖరాబ్ అయింది. సో సేమ్ ఇప్పటి దానిలాగానే ఇట్లా రాకుండా కొన్ని బుగ్గలు ఇట్లా రాకుండా కూడా మొత్తం డెడ్ అయి ఉంటాయి. ఈ లైటింగ్ రావు, ఈ పార్ట్ లైటింగ్ కూడా రావు. సో వాటిని కూడా ఇట్లా ట్రై చేయండి. ఎట్లా ఉన్నా కూడా ఇట్లా ట్రై చేస్తే ఏదైతే అప్పుడు హైలైట్గా బ్లింక్ అవుతుందో, ఏదైనా దగ్గర ఇట్లా పెడితే పెద్దగా లైట్ వస్తుందో అది ఖరాబ్ అయింది అన్నట్టు. అలా ఇట్లా ఇటువంటితో వైర్ తీసుకోండి చిన్నగా, ఇట్లా రాగి వైర్ తీసుకొని ఇట్లా ట్రై చేయండి. ఇట్లా అటు సైడు ఇటు సైడు పెట్టండి వైర్ని. ఇట్లా పెట్టి చూడండి, ఏదైతే ఎక్కువ బ్లింక్ అవుతుందో అంటే పెద్ద లైట్ వస్తుందో అది ఖరాబ్ అయినట్టు. ఓకే, ఇక్కడ ఉన్నది ప్రాబ్లం. ఓకే ఓకే, ఇది పెద్ద లైట్ వస్తుంది. దీన్ని గుర్తుపెట్టుకోవాలి. ఇది ఏదైనా మార్క్ పెట్టుకోవాలి. ఇట్లా మనం గుర్తుపట్టడం కష్టం కాబట్టి ఇట్లా స్క్రూ డ్రైవర్ తోటి ఇట్లా మార్క్ పెట్టుకోవాలి. లేకపోతే ఫ్రెండ్స్ మీరు మాత్రం జాగ్రత్త. నేనైతే అనుకోకుండా దానికి టచ్ అయ్యేదానికి నాకు షాక్ వచ్చింది. సో కరెంట్ ఆఫ్ చేసుకుని పని చేయండి, ప్లగ్ తీసి పని చేయండి మొత్తం. ఇది గుర్తుపెట్టుకొని ఇక్కడ ప్లగ్ తీసేసి, లేకపోతే మార్క్ పెట్టుకోవచ్చు ఇట్లా పెన్ తోటన్నా దేనితో మార్క్ పెట్టుకొని ఇటు వేసుకోకుండా చేసుకోండి ఫ్రెండ్స్. ఇట్లా కాసేపు ఒక 5 నిమిషాలు అది హీట్ చేయించిన ఇట్లా తీసుకొని వేడైనాక ఆటోమేటిక్ ఇట్లా కరుగుతుంది. అక్కడ అల్యూమినియం కరిగినాక ఈడ జాయింట్ చేయాలి. ప్రాబ్లం ఏంటంటే ఈ రెండింటికి ఇలా స్పేస్ ఉంటుంది ఫ్రెండ్స్ కొంచెం. దీన్ని ఇట్లా రాకాలి, ఇట్లా అతకబెట్టాలి సీదా, అది లైట్ అవుతుంది సింపుల్గా. ఇప్పుడు ఇంతే సింపుల్ ఫ్రెండ్స్. ఇప్పుడు లైట్ వస్తుంది చూడండి. ఇది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇదైతే ఇప్పుడు పర్ఫెక్ట్గా లైట్ వస్తుంది. ఇది దీని క్యాప్. ఇంతకుముందు బుగ్గ లైట్ బ్లింక్ అయింది, ఇది అయితే లేదు. అది కూడా ఓకే, మీకు వీడియోలో అట్లా కనబడుతుంది కానీ ఇది ఓకే. ఇప్పుడు ఇంతకుముందు బాగా వేసింది ఇది ఫ్రెండ్స్. ఇది ఇంకోటి, ఇది కొత్తది, ఇది బాగా చేయండి. ఇట్లా చేసుకుంటూ పోతే ఇది సేమ్ ఇదే మాదిరిగా బ్లింక్ అయినా కూడా మొత్తానికి లైట్ రాకున్నా కూడా మ్యాక్సిమం ఇదే ప్రాబ్లం ఉంటుంది ఫ్రెండ్స్. ఇట్లా వేసుకోండి. ఇది బ్లింక్ అవుతుంది, వీడియో బ్లింక్ అవుతుంది కానీ నార్మల్గా జనరల్గా కాదు లైవ్లో. సో ఇది ఫ్రెండ్స్ 2 బుగ్గలు మంచిగా వేసి ఇచ్చిన ఇప్పుడే మా వాళ్ళే. సో మీరు కూడా ఇట్లా చిన్న సాల్డరింగ్ రాడ్ కొనుక్కొని దీనికి మంచిగా క్వాలిటీ కొనుక్కోండి. నేను 300 అయింది కావచ్చు అరౌండ్గా. నేను ఇది తీసుకుని జస్ట్ ట్రయల్గా తీసుకొని ఇట్లా మా ఇంట్లో బుగ్గలని ఇప్పుడు వీటితోటే మంచిగా వేసిన ఫ్రెండ్స్. మా పక్క వాళ్ళ ఇంట్లో కూడా ఇట్లా వేసిన. సో మీరు కూడా ఇట్లా తీసుకొని చిన్న పనులు ఇట్లా సాల్డరింగ్ చేసుకోవడానికి యూజ్ అయితే, ఎస్పెషల్గా ఇట్లా బుగ్గలు అయితే మంచిగా చేసుకోవచ్చు ఫ్రెండ్స్ మనం కొనుక్కోకుండా. సో ఇది ఇవాళ వీడియో ఫ్రెండ్స్. సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ డూ సబ్స్క్రైబ్ ఫర్ మోర్ అప్డేట్స్.